일본이 만드는 백만장자 첫 번째, 자기암시 나는 충분하다 오늘 나는 충분하다 충분히 똑똑하다 충분히 현명하다 충분히 영리하다 충분한 자원을 가지고 있다 충분히 능력 있다 충분히 자신 있다 나는 열망을 성취하기에 충분한 인맥을 가지고 있다 나는 마술과 기적을 끌어내기에 충분한 아이디어를 가지고 있다 충분함은 내가 필요로 하는 전부다 충분함은 내가 가진 전부다 나는 충분한 것 이상으로 가지고 있다 나는 내가 할 수 있는 모든 것을 다 할 때 더욱더 많은 것을 할 수 있다 나는 살아있음에 흥분한다 나는 내 삶을 더 나은 것으로 만들기 위해 매일을 즐기고 다시 선택한다 나는 행복하고 건강하고 부유하고 성공적이고 부자이고 사랑하고 사랑받고 소중하다 나는 내 자신에게 편안함으로 다른 모든 사람들과도 편안하다 나는 얼굴에는 미소로 마음에는 사랑으로 하루하루를 자신 있게 맞는다 나를 만나는 모든 사람은 내 태도에서 나오는 광채로 따뜻해진다 나는 내 태도에 대해 지속적으로 노력한다 나는 긍정적이고 영감을 주며 마음을 고향시키는 책을 읽는다 나는 운전을 할 때나 운동을 할 때 오디오 테이프와 CD를 듣는다 나는 다정하고 남을 돌보고 남을 성장시키면서 중요한 일에 연루되어 있는 사람들과 교류한다 내가 교류하는 사람들은 내가 나 자신을 위해 원하는 것보다 더 많은 것을 원한다 내가 개입하고 있는 프로젝트는 나의 영혼을 놀랍도록 기쁘게 한다 나는 선을 행하고 선한 사람이 되며 다른 사람들도 나와 똑같거나 더 잘 그렇게 하도록 돕는다는 목표를 열정적으로 추구한다 나의 태도는 사업과 인생에 있어서 나를 고향시킨다 나는 긍정적인 사고방식을 가지려 한다 나는 결정을 내리고 나의 무의식 세계는 그의 딸을 준비를 한다 나는 충분하다 나는 충분히 가지고 있다 나는 충분히 하고 있다 일본이 만드는 백만장자 첫 번째 자기암시 나는 충분하다 오늘 나는 충분하다 충분히 똑똑하다 충분히 현명하다 충분히 영리하다 충분한 자원을 가지고 있다 충분히 능력 있다 충분히 자신 있다 충분히 자신 있다 나는 열망을 성취하기에 충분한 인맥을 가지고 있다 나는 마술과 기적을 끌어내기에 충분한 아이디어를 가지고 있다 충분함은 내가 필요로 하는 전부다 충분함은 내가 가진 전부다 나는 충분한 것 이상으로 가지고 있다 나는 충분한 것 이상으로 가지고 있다 나는 내가 할 수 있는 모든 것을 다 할 때 더욱더 많은 것을 할 수 있다 나는 살아있음에 흥분한다 나는 내 삶을 더 나은 것으로 만들기 위해 매일을 즐기고 다시 선택한다 나는 행복하고 건강하고 부유하고 성공적이고 부자이고 사랑하고 사랑받고 소중하다 나는 내 자신에게 편안함으로 다른 모든 사람들과도 편안하다 나는 얼굴에는 미소로 마음에는 사랑으로 하루하루를 자신 있게 맞는다 나를 만나는 모든 사람은 내 태도에서 나오는 광채로 따뜻해진다 나는 내 태도에 대해 지속적으로 노력한다 나는 긍정적이고 영감을 주며 마음을 고향시키는 책을 읽는다 나는 운전을 할 때나 운동을 할 때 오디오 테이프와 CD를 듣는다 나는 다정하고 남을 돌보고 남을 성장시키면서 중요한 일에 연루되어 있는 사람들과 교류한다 내가 교류하는 사람들은 내가 나 자신을 위해 원하는 것보다 더 많은 것을 원한다 내가 개입하고 있는 프로젝트는 나의 영혼을 놀랍도록 기쁘게 한다 나는 선을 행하고 선한 사람이 되며 다른 사람들도 나와 똑같거나 더 잘 그렇게 하도록 돕는다는 목표를 열정적으로 추구한다 나의 태도는 사업과 인생에 있어서 나를 고향시킨다 나는 긍정적인 사고방식을 가지려 한다 나는 결정을 내리고 나의 무의식 세계는 그의 딸을 준비를 한다 나는 충분하다 나는 충분히 가지고 있다 나는 충분히 하고 있다 나는 충분히 하고 있다 나는 그의 딸을 선택하자 나는 그녀의 몸을 격한 사업과 인생에 있어서 나를肩한 상황이 됐다 나는 그것을 어떻게 하다를해야 한다